Oke, selamat malam Bapak dan Ibu, Saudara sekalian. Pada hari ini tanggal 7 Juni tahun 2022, pertemuan kita yang ke-52. Jadi sudah lebih dari 1 tahun kita bersama, tidak terasa. Ya, hari ini adalah hari yang spesial. 老師 akan mengajak kita untuk ngiler bersama ya, karena ada banyak sekali 好食个那個好食个粽子。Oke, silakan 老師。 好，端午節吼，係客家人就話个五月節，剛剛過啊，正剛剛過，前個星期哈，所以學院也預祝大家啊，端午節安康哈。端午節呢，其實恁多活動啊，但係今年就各個地方啊，吼，就變成延伸到啊，就最主要還係食个哦，吼。大家最記得个就係佢个粽仔。好，上個禮拜老師也講話，啊，大家哦，啊，端午節个時候吼，食粽仔，食得粽仔，今下分大家來交流吼，講个印尼各個地方个粽仔有麼个毋同，然後較好食無？仰仔好食法吼，然後𠊎等用練習用客家話來講話，佢个粽仔用个麼个材料，仰仔去包，或者話哦，佢有包出有仰仔个形狀吼。啊，該今下晡日就大家來交流。啊，當然老師就啊，因為上課毋係大家見得面頭，如果係見得面頭，就一定愛吼，買到粽仔大家共下來，啊，一下來食吼。但係只能夠可以網上見面，所以就𠊎也尋到一部分，看起來吼，看起來恁好食个粽仔，分大家看來。然後看了以後，用客家話來講吼，來描述啊，就看到个東西个話，如果客家話仰仔來表達，仰仔來講吼。好，該今暗晡呢，就先分大家看下，也係網上尋來哦，因為今日網上个信息十分个吼，如果係話好像以前話，就萬一知識一好食吼，但係又毋能留去有相片个話，就毋知仰來分人看吼。今日就網上一到啊，所以也分大家看來就話，因為全世界華人來講啊，都有恁呢个食粽仔个恁呢習慣吼，真个，尤其是吼中國，今年个去年來講話，又過多種類啊，啊，同佢兜樣式啊、味道啊，所以今就分大家先看一下。啊，秘書麻煩你打開來，分大家先看一下个圖片。哦。你啊，來，lanjut啊。粽子个粽吼，毋使用下，拼音个無，毋會下哦。OK。好啊，端午節呢，除了食粽仔以後呢，其實佢个活動係扒龍船吼。扒龍船其實聽講也就係話，一年一季當中啊，龍船啊，在水上个活動。啊，因為今係夏天嘛，吼，清明節過後，今有熱天和夏天个時候，所以就有水上活動。啊，其中个水上活動就扒龍船吼。好，接下來，粽仔分大家先看一下。粽仔相片吼。好，先分大家看圖片吼，啊，等下吼，你看，這兜圖片，這兜照片啊，都十分專業樣个吼，所以呢，也看得十分清楚。樣式也十分多。啊，這只係小部分哦，吼，這小部分，但係呢，也有啊，其他个都十分多種類个吼。啊，今暗晡𠊎最主要分大家看啊，佢个最終，就等下上背該張啊，佢隻就學印尼，係毋係十分熟悉吼？馬冷就恁多一種恁呢个種个，佢个喊做食起醲醲潤潤吼，跟肉跟肉係醲醲潤潤个吼。一種就十分多料个啊吼，就同頭先个剛好相反个。好，先分大家看一下，看了以後，看了以後，𠊎等正來一隻隻介紹。或者有的人可能曉得用客家話來講个吼，比方𠊎拿出一張相片个話，吼，𠊎問你用客家話來講一下你看到个麼个東西，然後，哦，你用客家話去講。好。啊，尤其是你在食个種个人哦，吼，就知得佢有麼个味道，然後食个時候知得佢係仰仔个樣仔，係無？啊，所以就過講个咯，就過講个出，吼，過講个出。好，種个分類吼，頭先看了恁多種个相片以後呢，啊，佢究竟仰仔分類呢？吼，種个分類呢，𠊎等人可以從佢个味道項來分類吼，味道，啊，rasa味道吼，用佢个味道項分類个話，該𠊎等味道有恁多麼个味呢？甜、鹹、酸、辣、苦，係無？該種个有恁多麼个味道个種个呢，係𠊎等最常見到个啊。一般个都係甜个，係無？ 甜種个。 有甜種，然後呢，鹹種吼。 鹹種。 係，今佢等人愛食辣个人哦，吼，還有一種辣个哦，吼。因為佢毋係話醬辣椒哦，係，佢係辣椒粉啊，或者該肉啊，辣椒个包啊都會去个吼。啊，所以就喊，𠊎等今就有甜个、鹹个同辣个吼。有苦个無？ 無。 無，係嘛，有酸个無？ 無。 好像也無吼。所以暫時佢个味道來分个話，就有三種味道。該隻也可以話，還有一種就係鹹鹹个、甜甜个，吼，就毋係話像鹹或者甜，又有鹹鹹个味道，又甜甜个，吼，也可以算一個種類啊。最主要个就係三種，甜个、鹹个、辣个。Manis, asin, pedas。哦，那甜个用恁多麼个去做呢？甜个話呢，啊，佢都會个係用， 用該个綠豆也有好。 係，佢用豆沙，吼，用豆沙，一部分會用豆沙，然後呢，北方个多數會用紅棗、蜜棗，吼，紅棗、蜜棗啊，然後加到該條豆類去，還有乾果，manisan，吼，該條乾果，比方話鹹梅啊，也有个地方人佢會放哦，吼，或者該條酸酸，所以話就話有酸个無啊，吼，酸酸甜甜个就有，吼，因為糯米係比較膩，膩吼，所以就愛該兜恁呢食起無恁膩人个話，無食恁膩人个該兜恁呢東西來。好，如果係鹹个呢，佢个餡料，餡料就係佢个意思吼。係有兜麼个東西呢？那一般就係肉類啊，肉類就有豬肉啊、雞肉啊，還有麼个海鮮啊，哦。那佢个肉類呢，又有分吼，鮮肉，就係話生肉，新鮮買到个肉。還有一種呢，就醃好个吼，有味个該種啊，哈，有兜地方呢，佢會放五花肉，哦，就好像該鹹啊之類个吼。還有呢，臘肉，嘿，臘肉啊，臘腸啊，哦，還有該兜麼个？海鮮之類，放海味吼。那這兜就係包粽个時候个料仔，吼，料仔，哈，包含這意思呀，料仔，吼。好，接下來，佢係從味道項分个喎。𠊎兜人還可以從頭先講到啊，有兜係葷个，有兜係人家食齋个食素啊，吼，食素个人呢，該一類。那第二類呢，就係從葷个意思就係話葷性，葷性就係有肉个意思。啊，素就係無肉个，就喊素。豆類啊，果，就係話乾果啊，啊，該兜就喊，或者完全無意思个，啊，該種齋粽，正式喊齋粽吼。所以又可以從該來分个話，就話有葷个同有食，啊，食素个吼，吃素的人食个。或者有兜人呢，就頭先講个吼，葷素搭配个，哦，campur，啊，又有放肉，又還有放該兜豆仔啊，還有放其他該兜東西撈等來吼，所以可能佢个味道就會鹹中帶甜。好，這个係𠊎兜人時常都能夠講，買个時候啊，吼，佢就會問吼，愛齋个啊，愛葷个，啊，愛葷个就有肉个意思，愛有肉个啊，還係愛polos个，印尼喊polos吼，就係話該種無肉个，完全無肉个吼。好，該就係第二種。該第三種呢？好，哎，林秘書，下一隻。第三種吼，第三種呢，又可以從佢个形狀項來分吼，形狀項哈。這兜呢，形狀有頭先人家問吼，包粽个時候有三角个哦，你兜人看過？𠊎兜人一般食个，好像學印尼个三角啊，還係四角个啊？ 四角。 四角。 對哦，四角哦，毋係三角个。三角个啊，就扁平个吼，四角个正叫立體个吼。該呢又有方形个喎，哦，有恁呢四四方方个恁呢形，有長方形个，也有長形个吼。該還有一種呢，包到恁呢尖尖个時候啊，佢等有話佢牛角樣个吼，有喊佢牛角粽。然後雲南該一帶啊，佢等人還會用竹筒去裝等來，哦，竹筒包个，就喊竹筒粽，喊竹筒粽个。所以，形狀項來講，十分多，其實也毋止一个，三角个、四角个，哦，方形个，或者長形个、牛角尖个，還有竹筒形个，還有其他个都好多樣。有兜人佢會包哦，包到有五角形个也有吼，然後有其他个都圓个，有兜人也會去包，因為愛喊到，愛佢看起來恁特別，同人家个毋樣啊，luar biasa，所以就會去想心思，哦，包到同人家个，或者同傳統个毋一樣來吼。啊，先个biasa，就係一種三角啊、四角啊，𠊎个毋一樣啊，就養起來就恁特別啊。好，第四个。第四个呢，就係頭先講个吼，佢个粽仔个包法同佢个材料啊吼，或者又可以從米个材料項啊來分類吼。米个材料項去分類呢，你看，大多數人都係用糯米，哦，用个糯米。但係呢，也有人家呢用麼个？用大米，就係平時食飯个該種白米啊，哦，白米，或者有一種中國特有个喊小米，小米，吼，beras kecil小米哦，手機裡底就聽得到个嘛，吼，小米，真正个小米吼，印尼恁少見，吼，印尼恁少看得到，吼。然後還有呢，紫色个米和紫米，吼。紫米就係糯米个該種和烏糯米啊，吼。單一當和烏糯米啊。其實佢呢係原本係一個紫色暗沉，所以這樣看到最後好像同个烏色一樣。所以講米啊有恁多種，然後米項呢又摎得豆仔去，哦，又加起來。所以佢兜方面都係好多樣个選擇。比方頭先講話，有兜人毋喜歡糯米恁黏嘛吼，會恁黏，毋過難消化，糯米啊，較難消化吼，所以佢就會用大米啊。啊，如果有條件，或者話吼，你買得到該種小米个話，小米啊，對腸胃啊，又較好，較容易消化，健脾哦，健脾因為佢黃色啊吼，佢个營養價值啊也好高，所以就有人家會用小米。然後也有一部分會用紫色个米和紫米，吼。好，等下還在那個下背个圖片就可以看得到。啊，今老師學員呢就解釋吼，啊，客家話也講个吼，米、大米、嘿，小米、紫米，還有糯米。等下你看到圖片个時候，老師為你來解釋个時候啊，吼，你就愛曉得講个哦。好，接下來還有第五。第五呢，還有從毋同个地方來分別吼。因為中國地方恁大啊，佢又係一開始發明種个地方吼，所以呢，就人多个話，同毋同个地方就會有一種毋同个口味啊。啊，學中國个地區項來分个話，就南北區吼。比方話，utara个地方，就該兜東北啊，該兜地方吼。南方呢，就好像廣東啊、福建啊，嘿，這片該一帶就喊南方吼，浙江啊。啊，一般學中國个南邊个人呢，南方个人啊，佢兜人食个粽仔同包个粽仔啊，一般都係鹹个哦。鹹个就係有麼个啦？鹹个就係有肉个，吼，這十分豐富吼。而北方个人啊，中國學北方住个人，佢兜呢就喜歡食甜个，吼，因為北方甜个啊，跟那醬糖吼，甜个就有老有恁多該兜果乾啊，吼，buah-buah yang kering啊，然後有豆類啊，或者啊，佢兜最愛个就係包个紅棗、蜜棗。蜜棗可能印尼吼，可能較少見到，也係一種棗仔吼，satu macam棗仔，好像kurma也係一種棗仔吼，紅棗、紅棗个人都知个啊。一種恁呢个黃色，有點黃色，黃色个恁甜个棗仔，所以佢兜就喊蜜棗吼。然後下背有圖片，老師分你們看吼。所以佢个就話反映出吼，毋同个地區个人，啊，佢兜人个偏愛啊，毋一樣吼。南方个人食个粽仔，多數包个都鹹个；北方食个粽仔，多數都係甜个。但係奇怪喎，該豆腐花大家印尼也恁多食个吼，豆腐花啊，大家吼，豆腐花放麼个呢？放糖水吼，放薑糖水一下去食，係無？就甜个。但係北方个人啊，佢就放兜肉啊，或者該兜菜啊，酸酸甜甜个，辣个啊，佢兜人又食鹹个喎。所以話，佢兜呢就奇怪吼，粽仔佢兜人就愛甜个哦，豆腐花个時候呢，佢兜人就係食鹹个吼。所以啊，佢个就係各个地方毋同个食法。𠊎毋知你兜人食過豆腐花鹹个無呢？有人食過無？ 哦，中國食過。 哦，中國食過。哦。 用該个蔥花啊，薑糖醃去。著，其實梅縣人吼，梅縣𠊎還細个時候也係記得吼，買到个豆腐花來，又放下鑊仔去煮一下，然後該片就炒啲肉啊，頭先話蔥花啊吼，然後就麵項放下去，十分好食哦，十分鬆飯。嘿嘿，好，佢印尼就當成係小食个吼。如果你係拿來煮肉个、煮鹹个話，就係拿來傍飯。好，傍飯，還記得無？上一次吧，吼，這就曉得拿來送飯个意思，就食飯如果你無麼个菜个話，吞毋落，異難食吼。如果你係有豆花拿來煮个，放有啲肉个哦，有啲蔥花个話，鹹鹹个又油油甜，哇，十分好食，恁滑啊。 炒飯。 嘿，恁炒飯，話恁送飯，恁炒飯就恁好傍飯哦，意思就恁，各个地方人講法都毋多一樣啊。意思都係一樣个。炒飯吼，傍飯或者送飯吼，就係恁呢个意思。好，啊，該今，啊，你看，大家看到个吼，因為，李秘書，這裡，因為改一下，在哪加一下語。好，然後呢，𠊎等人客家人个粽仔个分類啊，吼，客家人多數係食仰仔个粽仔呢，吼，客家个地區啊，吼。如果係話學梅縣个話，吼，或者一般个客家人多數也食鹹个肉粽也有，然後客家人有一種恁特別个係麼个啊？灰水粽，其實也就和鹼水粽有點相似，吼。啊，等下𠊎會詳細講一下。然後呢，今年啊，該兜海鮮啊，較容易買得到个吼，所以佢兜人講究个，肚仔又會放兜蝦米啊，啊，該兜魚仔肉肉順去吼，或者有放，有兜講究个放鮑魚哦，或者放江瑤柱吼。Kerang江瑤柱樣順嘿，所以就看各个人地方嘿。好，該𠊎等人客家人个梅縣中國个該兜客家人吼，該種喊到灰水粽啊，有一種喊到布薑仔，𠊎毋知你等人有人家聽過無？布薑仔，哈，聽過係無？ 聽過。有布薑仔。看，老師，係毋係人家做月个時候，那細人話較毋容易跟人舒服啊，用布薑。 啊，嘿嘿嘿，哎喲，麗芳阿姨你嘛愛讀的哦，哈。因為可能你往擺你个長輩佢兜人有講過吼，啊，係啊，布薑仔啊，裡面所你可以看，𠊎發分你个地址，你打開來分大家看下。客家人呢，毋係，毋係耶，網站，WhatsApp裡面个網站。啊，有一種布薑仔啊，係吼，中國來講，話一種恁普遍个一種植物來个吼。佢呢，藥用價值恁高。客家人呢，就去割到該个布薑个葉仔拿轉屋下啊，吼，就拿來曬，曬燥了以後就拿來燒，燒到个灰，吼，就在壓杯以後就拿來浸水，浸水以後就saring，吼，拿來過濾，過濾出來个該个灰水就拿去浸糯米，浸了糯米以後，蒸出來个粽仔啊，意思就係有藥用價值。第二，佢个色啊，就好像同个𠊎等平時看到有恁靚透明个黃色。好，啊，你看，一種喊到布薑葉，哦，頭呢，因為佢个葉仔呢有幾多種吼，有一種啊有三隻葉仔个，有五隻个，聽講係有七種，七隻葉仔啊，就最好。一種係五隻葉仔个吼，該一種恁呢个葉仔拿來曬燥了以後啊，就拿來燒，燒到个灰，拿來過濾佢个水，過濾到个水，就拿來浸糯米，吼，你可以打開來，下背還有哦，佢燒到灰拿來浸糯米，浸了糯米以後，正拿去蒸。那佢就拿燒吼，燒到个灰，然後愛拿過水。那還有印尼呢，就𠊎也聽人家講過吼，就去買該種喊機吼，機其實呢，也有一種喊黃機个拿來燒到个，就係另外一種植物吼，毋同个一種植物，另外一種毋同个植物啊，佢个補健个也恁好哦，佢个藥用價值啊。客家人吼恁出名吼，又喊恁鮮啊，𠊎都有生。然後呢，佢生到个仁也恁好，佢皮子啊，皮子拿做枕頭，或者拿泡茶，做枕頭貼啊，曉得去濕。哦，佢等日頭那痛个人，貼了以後用恁呢个補健仁做到个枕頭貼了以後啊，就毋會頭那痛哦，吼。還有个補健仁啊，因為佢係補健个啊，還像拿來泡茶，葉仔也係一樣。啊，就頭先該个地方阿姨講个話，佢个葉仔呢，往擺个人啊，吼，拿到來泡水，煲到水來做熱个人拿來洗涼。恁呢个話，就曉得祛風。還有一隻佢十分大个好處啊，佢係趕蚊仔个吼。如果你屋往擺个吼个，這个時節吼，係拿到个啊，熏啊去啊吼，有个味道个話，該蚊仔啊，佢就毋敢行前，就毋會一隻都毋會有蚊仔吼。所以佢係， 老師，喊趕蚊係無？ 哈？ 喊趕蚊係無？ 毋係，喊補健个。 哦，印尼有無啊？印尼話麼个啊？ 印尼哦，印尼𠊎有一少見到有吼，也毋知欸，也毋知。 沒看過。 哦，沒看過，係啊，啊，中國尤其是客家人住个該个山肚个地方啊，就十分多，所以客家人話也就地取材吼，當地有麼个東西，就曉得拿來用，然後拿來用个久了以後呢，有經驗个，就知得佢个好處。吼，好，今日就係認識一種喊到補健个，一種補健樹、補健葉、補健仁，都十分好。啊，客家人就係拿佢个灰水，燒到个灰水來做粽仔，做該種，啊，無肉个，喊到鹼水粽。所以又喊佢灰水，因為佢係用一種灰啊麩个水拿來浸个糯米。好，𠊎等緊倒轉來看下頭先个粽仔。啊，頭先分大家看个恁多粽仔吼，恁多粽仔，該今日哈，老師就從頭先个內容講个啊吼，就分大家來看一下。一種喊做蛋黃肉粽，哦，蛋黃肉粽，就係話都會有蛋黃哦，看到無？佢同个月光有恁靚哦，黃色个喊蛋黃，然後有肉个。一種恁呢粽个，多數都係吼，廣東啊、浙江啊、福建一帶个人就最中意食个。因為佢等一帶地方吼，一來就係物質較豐富吼，還makanan个lebih komplit吼，所以就麼个都放得去，好食个都放得去哦。所以一隻粽个肚仔，又有卵黃，又還有恁好食个該兜啊，毋同个肉个料仔哦，一種叫蛋黃肉粽。好，接下來，啊，一種也係頭先該種，好，分你看過了，頭先該種係麼个形狀个呢？一種係麼个形狀个？分讀一下擺呢？ 四角。 四角。 係三角啊，還係四角？ 四角。 四角。 看起來，吼，因為佢恁呢樣，看起來係三角个，其實應該係四角个。四角个頭先係話係立體个，吼，立體个。所以一種係三角，你恁呢話，但係其實佢係四角个。好，下來。一種也係，好，上背，上背。一種其實也係，呀，看到吼，有蛋黃，然後呢，也有肉，吼，一種也係蛋黃肉粽，但係佢包个形狀毋同，一種係麼个形狀？麼个形狀？分鐘呀？麼个形狀？ 長四角。 長方个吼，長形个，呀，長長个吼，好像龍餅有恁樣个長形个吼，一種長个，頭先上背該種就係四角个，啊，佢个料个看起來都係差毋多一樣个，然後佢个色吼，糯米也係有米个哦，吼，啊，這垃圾个，因為佢該種恁樣个蒸啊，蒸出來吼，看起深深个色，色个糯米个。好，再下來。啊，一種啦，你看，一種同頭先个該種又毋多一樣哦，吼。你看，恁講究，係啊，一種較五花个哦，五花肉粽，佢都會一塊一塊个該个五花肉，吼。佢一種恁樣个五花肉啊，有兜佢可能係該種恁樣个較鹹吼，係臘肉啊，愛浙江一帶啊，就比較多。或者有兜人講究个，係啊，或者酒樓啊，也係佢把一兜豬肉先煮好个，或者恁樣个毋係十分綿吼，但係有味个醃好个，包啊肚會去，吼，包啊肚會去，然後佢食下去个時候，佢都會有皮有肉吼，就喊到肥而不膩，嘿。好，一種就喊，食過無？一種可能。 有啊，好飲茶係無？有係無？ 啊，可能印尼較少吼，無恁多花樣。但係，都會其實包五花肉个也有，吼，包三層肉个也有。好，接下來。啊，一種就喊小米粽，吼，小米粽。小米粽呢，就因為佢係包个一種个米啊，喊小米，吼。有兜人可能吂見過，仰仔个，一個後面个呀，像佢講个長等呢，這個就係小米，因為佢比平時个𠊎兜人食个米啊，較細粒，哦，lebih kecil daripada beras putih biasa，所以就喊小米。啊，小米佢係麼个色个呢？係黃色个，吼，金黃色，嘿，金黃色个，所以有兜人又看佢包出來，毋使做色料哦，色都恁靚，所以有兜人也拿佢來包粽个，吼。啊，一般叫做包个呢，因為都係愛北方，吼，utara，中國个片，utara正較多，南方也有賣，今也買得到个，吼。但係佢北方个人正較喜歡同較多，佢兜人就會用小米去包。啊，佢个旁邊呢，就係𠊎頭先講个哈，麥棗，麥棗，見過無？有人見過無？ 吂見過。 吂見過吼。啊，佢麥棗呢，就好，佢个甜味啊，就同該紅糖樣吼，又毋多同紅棗樣哦，意思佢較細嫩哦，該種食下去啊，就較幼，所以喊佢麥棗啊。啊，然後佢兜人係，中國係如果係愛煲湯啊，愛拿麼个，該愛湯愛有甜味个時候啊，就會放隻麥棗去，哦，放隻麥棗去，就然後就煲湯咯，就又香又甜。啊，佢麥棗拿來包該種恁樣个小米粽个話，就十分好食。好，接下來還有哦，𠊎等看那個粽仔。啊，這種好像有點像月餅个形狀吼，佢較肚仔，包成隻恁樣个中間圓形个，這種啊，就係豆沙。豆沙呢，因為恁多種類啊，所以佢，因為佢係甜个，所以𠊎等就統稱佢喊甜心。毋係點心吼，甜心，甜心个粽仔，吼，這意思yang manis，甜心个粽仔。啊，甜心个粽仔，多數都會用麼个？紅豆个沙，紅豆沙吼，或者綠豆个，又或者係蓮子，吼，含蓮蓉个。印尼可能也較少人用這種，係無？好，接下來還有？啊，這種佢等人就喊用火腿，吼，頭先就係用平時个新鮮个肉个，吼，這種呢，佢有專門，吼，khusus專門用火腿个，所以大片火腿啊，吼，所以就喊火腿粽，火腿粽，吼。啊，這種个火腿粽呢，就係浙江吼，佢个浙江吼，浙江該一帶啊，个火腿較多吼，好像佢有个紹興个火腿啊，佢等个火腿較多个地方啊，佢就會做到有一種專門个一種味道，吼，喊火腿粽。好，還有哦。啊，這个就係辣椒粽啊，吼，辣个，𠊎也好像，吼，往擺毋曾聽過有這種恁樣个味道吼，今係提供分佢等人辣過癮哇吼，就係恁食得辣个人啊，哦，你看，這隻粽仔都係恁紅个色哦，證明係恁多辣椒个哦，吼。毋係話拿來沾辣椒醬哦，佢係真隻辣椒个吼，seluruh辣椒个，佢怕恁樣吼，都會都摎有辣椒粉，所以真正係愛食辣个人吼，喊到辣過癮吼，十分辣个。好，還有，如果係毋愛辣个人，看到就會畏死哦，吼。那，這種就係幾多種毋同个料个粽仔放啊一下時候，就看得出佢等人个毋同个色，吼。那有甜粽，也係，頭先个喊麼个？最右邊个喊麼个粽？蜜棗粽，吼，蜜棗粽中間呢有肉个喊肉粽，後面呢有兜呢，哦，有卵黃啊，或者有其他該兜豆沙个，喊到甜粽或者豆沙粽。最後面呢，菠蘿絲喊到素粽，吼，就係話佢無肉个，就淨淨係糯米粽，吼。也有可能係有兜係用飯个。你看，這兜粽仔，佢係剝脫來以後，吼，setelah lepas kulit个，拿忒个粽葉以後啊，都還恁好，毋會黏恁真正个，所以佢就證明做到成功个，吼。如果係毋會做个話，該粽葉剝開个時候啊，黏黏夾夾，或者哦，形狀就毋好看。Bentuknya kurang bagus。好，這兜因為賣个嘛，吼，賣个人佢拿出來打廣告，這兜吼，肯定做到恁好。好，還有，來，𠊎等接下來再看。啊，這種就喊，好，等下吼，一隻一隻分大家看，𠊎想講吼，這喊豪華，豪華粽个吼。好，先來看這隻哈，佢个一種就喊鹼水粽。鹼水粽佢个樣仔呢，bentuk个，喊到麼个？頭先老師講過，喊到麼个bentuk个？好像tanduk sapi，所以喊牛角粽，吼，也有人來喊佢牛角粽。所以佢也係一種恁樣个色，就頭先話係用鹼水做个，所以喊鹼水粽，吼。bentuk个就喊牛角粽啊。牛角。好，這種恁樣个形狀嘛吼，印尼都還可能較少見。但係如果係吼，好像係雲南一帶个地方，因為佢个雲南啊，對牛个該種崇拜吼，所以較多見得到該種牛角粽个吼。好，下一隻。今日就𠊎等比較熟悉个吼，熟悉啊，就是說很面善吼。時常𠊎等吼印尼个見得到个。毋知其他該兜地方仰仔呢吼，在泗水啊、瑪冷啊，或者爪哇一帶，就係看到一種恁呢吼，尤其是人家佢喊到紮到恁若腰个吼，啊，等下哦，你有腰圍个哦，嘿，這種就喊鹼水粽，也喊灰水粽，其實就係一樣个吼。但係頭先講啊，灰水粽、鹼水粽係毋同个樹仔葉燒到个灰做出來个，都有曉得恁呢个效果。你看佢啊，曉得幾粒吼，恁好一粒都毋會黏，恁脫葉，也喊到脫葉个吼。你看佢个形狀還恁好，分獨呢，嘛係cantik sekali吼。然後佢个糯米一粒一粒个，好像同个有點透明个樣。食下去个時候係仰仔呢？食下去哈，咬咬軟軟，係無？咬咬軟軟，跟肉跟肉呀。啊，食下去咬咬軟軟。哦，雖然無肉，但係佢也恁好食。啊，一般个人係拿來沾白糖、沾紅糖，吼，或者沾蜂蜜，kecap manis，吼，沾紅豉油，都可以。啊，或者有个人毋愛就恁呢食，吼，因為佢本身係有點仔鹹鹹个，所以啊，加上有糯米个清香，同佢粽葉个香味，吼。其實粽葉也係有香味个葉个嘛，吼。再加上佢頭先係原本用該兜毋同个植物个灰水去種个話，所以佢本身已經有佢原本个味道个。所以這種喊做食佢个原味，original呀，原味。哈，所以這種一看就會有一種食慾啊，吼，佢毋會恁膩人个感覺。好，接下來還有，還有嘛係啊，呀，還有，好，你看上背頭先呢係菠蘿色吼，無麼个，佢這種啦，你看，哇，海鮮十分多，所以𠊎喊佢豪華粽哦，也可以喊佢海鮮粽吼。好，看下先佢有恁多麼个東西啊，你看先，有麼个東西，一隻恁大个喊到麼个？鮑魚，哦，一隻鮑魚恁大個个吼。佢个啊，一般來講就好上磅，就會有這種恁呢，十分豪華个吼。一隻都好貴好多錢个哦，因為啊，都會有鮑魚，有香菇，係無？還有其他个臘肉啊，或者有叉燒啊，吼。啊，還有蝦米，或者還有栗仔，哦，你聽過無？栗仔，板栗，哦，還有一種啊，果仁來个。所以這種就喊做豪華型个哦，因為佢个材料啊，佢个意思十分多，十分豐富个哦。佢个喊到啊，糯米無恁多吼，意思个較多，料个較多个，係啊。你客家人話曉得拿來再加飯來傍飯个哦。這種就喊菜傍飯，毋係飯傍菜。因為飯米啊，糯米較少，意思也較多。啊，如果係意思也無恁多，正豬肉正一兩線，然後糯米包到恁大个話，哦，該就係傍飯，吼，佢个就喊飯傍菜哦。好，還有啊，這種喊八寶粽，八寶粽，就係話你看佢个種類十分多意思个吼，皮皮皮皮啊，加醬加醬啊，還有呢，啊，恁多蜜棗、紅棗、烏棗、番豆、紅豆、綠豆、薏米吼。可能還有該兜杏仁之類吼。啊，所以超過八種，啊，多樣，等就喊佢八寶，哦，八寶粽。好，佢个可能種，印尼啊，可能較少，啊，因為無人家話去包一種恁多樣式个該種吼。好，接下來還有，一種就係鹹蛋黃个吼，就純粹蛋黃，吼，可能佢毋放肉，就用蛋黃个，吼，所以𠊎兜又喊佢蛋黃粽吼，鹹蛋黃，毋係平時个一般个雞卵个，吼，該種無味个蛋黃，一種係telur asin吼，係鹹蛋黃，所以就喊佢鹹蛋黃粽。林秘書，鹹蛋黃粽。好，你看到哦，你前背有，佢个就喊鹹蛋，telur asin喊鹹蛋。好，還有，再看下背个。啊，頭先你就喊蜜棗粽吼，啊，蜜棗粽看過个。一種，你看佢糯米吼，白色个，佢係毋添放該種灰鹼水个，灰水或者鹼水个吼。但係佢毋知放了一種麼个，佢也曉做出佢个形狀吼，脫了葉仔以後，setelah lepas daunnya, bentuknya masih tetap bagus。啊，佢个就係蜜棗。好，跟住，下背還有。啊，ini就係佢兜人包粽个時節个一種情形吼。其實呢，包粽个吼，越多人一下來包，恁熱鬧，就係一種恁歡喜个事情，就好像過年包餃仔一樣啊。啊，以前都係啊，阿婆啊、阿姨啊、阿姑該兜吼，佢兜人去包个嘛。嘿，因為今如果係該兜上一輩老人家毋包个，下一輩又毋得學會个話，就失傳了哦，就無麼人曉得去包个哦，吼。𠊎記得往擺𠊎也有看吼，該阿婆啊，哎喲，恁多妹仔一開共下來包，包到煮下一大鑊个，然後呢，就煮好了以後就大家帶轉去，分轉去，就拿轉去大家人各人過節吼，係一件十分開心个事情。其實食粽个無恁開心，包个時候个過程，恁多人講講笑笑，正係一種十分開心快樂个事情。好，還有，接下來，啊，你看，頭先𠊎兜看該个一般个粽仔吼，你看該係該種粽仔吼，你看愛上台去正包會到个哦，哪會按到呀，上去恁高，十分大个粽仔，所以𠊎兜就喊佢鐵大粽吼，鐵大粽，一種恁呢个粽仔呢，愛十分久來煠哦吼。但係有兜人以為佢愛酒店啊、酒樓下啊，或者一隻地方啊吼，佢愛有一種佢該種慶祝端午節个，啊，拿來分分大家食，所以佢正會做到特別恁大个粽仔來吼。所以都有啊，啊，吼，中國恁多地方嘛，有兜地方人家都有做到恁大个粽仔，一種喊鐵大个粽啊。好，再下來。哇，你看，一個細人仔上去都攬毋到个吼，也係超大，上背安个鐵大，下背隻就喊超大吼。Luar biasa besarnya，嘿，十分大哦，也係包到恁大个粽仔吼。啊，但係有兜好像一種恁呢粽仔呢，啊，有兜係拿來裝飾个吼，但係有兜呢也係真个，真个係都會有意思个哦，都會有粽肉个，所以係可以食得个。好，下背看下先還有無？啊，食忒，係無？看忒，吼，多謝大家啊。那頭先呢，老師介紹个就係中國各个地方，吼，南北地方，啊，同𠊎兜人客家地方，毋同个種類个粽仔。那今暗晡看了以後，𠊎就想來問下，該你兜人學到个地方，又有仰仔个粽仔，有無同這个頭先老師尋到个畫面一樣个？啊，來，用客家話來表達个，啊，用客家話來講个，吼。如果你係毋知愛仰仔講，哎，𠊎个有異好食个粽仔，但係𠊎又毋知仰仔來講个話，啊，你也可以用印尼文先講，然後老師話你知客家話仰仔來講，好無？好，來，林秘書，你來安排，看下先，先麼人先來講，吼。先話麼人先食个粽仔个，食个粽仔人較有話語權哦，吼，較有說服力，因為食个嘛，就知得味道項啊，形狀項啊，吼，哎，就知得。好，交分你來，林秘書，請麼人？ 呀，啊，郭秀麗。郭秀麗。 佢話毋見食到， 毋見 食。食个無？毋見。今年毋見食哦，今年毋見食，往年食个个嘛吼。啊，或者本身你食个，你愛講先講也做得吼。 有賣在apa，在店呀。 哦，店頭有賣。 Ya，哦，Malang這个有放黃卵，也豬肉个。 哦。 甜甜个。 哦。該你知仰仔就喊客家粽仔無？ 毋知。 哎，毋知吼。哎，頭先𠊎剛講話，學中國个地方呢，北方个人就較喜歡甜个，南方个人就喜歡鹹个。 哦。 學印尼个話呢，就如果係福建人做个粽仔吼，福建粽仔肚个肉啊，就甜个，哎，就帶甜个。 哦，甜个。 哎，肚个肉就豆仔恁溶哦，佢个就豆仔恁溶，哦，炸炸炸炸，然後就垃圾，佢个味道啊，就係較甜个。 味道甜个。 該真實客家人个呢，就肉啊，一塊塊个，往擺婆婆在做个哦，肉一塊塊个，然後呢，就帶鹹个，較香，較香，無恁甜哦。所以客家菜同福建菜个分別呢，就係客家菜較鹹，特別阿信。福建菜較甜。 哎。𠊎還細个時候，𠊎外婆， 哦。 時常做个。 你自家做啊？ 毋係，𠊎外婆。 哦， 外婆。哇，媽媽个阿姆。 哦。 啊，做甜甜个，福建个。 哦，甜甜个。嘿，啊，所以食過毋同个，或者比方講，有兜人呢，上一輩个客人，真實客家人做个就較香較鹹。 哦。 如果係福建人呢，就肉个較水，吼，粒粒骨，然後較甜。 較甜。 著，著，著，嘿。好，希望你下一次或者明年的時候來，啊，自家再包。好，多謝你，好，接下來還有麼人識得个來話大家知吼？哦，美英。哎，美英，食得粽仔無？ 食得。 啊，食得，食得，麼个味道个粽仔？ 鹼水粽，鹼水粽。 鹼水粽，哦，鹼水粽吼，無肉个。 嘿。 哦，好，該你个地方吼，你个隻城市，你个隻城市，恁多人賣个粽仔係仰仔个粽仔呢？你那個地方很多人賣的，大家都喜歡吃的是怎麼樣的粽子？跟老師剛才介紹的有什麼不一樣的嗎？ 有肉的。 啊？ 有放肉。 哦，有放粽欸。哦，你該片係有放粽欸。啊，然後肚个東西呢？意思呢，肚个係麼个東西？ 肉，kacang, jamur，好了。 哦，有肉，還有香菇，係無？香菇吼，jamur，香菇。哦，好食無？ 好食。 好食哦。欸，你食得幾多隻？你食得幾多隻？ 三隻。 三隻。三隻。三隻係恁大隻个，還係恁細隻个？大个還係細个？ 大个。 大个都食會三隻，哇，恁會哦。該你見過恁大，好像同該老師頭先个照片个吼，該圖片項有恁大恁大个粽个無？見過个無？ 什麼，老師？ 啊，你見過，你看過了，好像剛才老師圖片那樣很大很大的粽子嗎？ 是。 見過。見過了嗎？在你那邊有見過？啊，有。好像有這樣大的都有。 沒有，沒有。 無恁大，是嗎？哦，啊，所以這個愛做恁大个不容易哦，愛恁多材料，恁多人，知無？哦，而且細个粽仔吼，平常个粽仔啊，都愛幾多隻點鐘來煠，哦，愛4個小時來煮，四五個小時，哦。如果那麼大，恁大個，哇，毋知愛煮幾多日哦。好的，好，多謝你。 這是有放肉的。 哦，你還有啊？哈，你看，𠊎等你就毋曾食到，你就食到還留等有哦，是嗎？是你自家包的嗎？ 婆婆。 哦，婆婆，哦，也恁會。你看，小朋友還有婆婆的就好啊，婆婆會包啊，然後就食幾多隻？你剛才說食三隻，是這樣小的三隻是嗎？ 是，還有一個也很大的。 哦，很大的，哎呀，啊，他們還是年輕嘛，哦，食幾多隻都無相干，嘿。但係如果上了年紀的話，就毋好食恁多，因為糯米是容易消化的東西啊，糯米是比較不容易消化，所以就不能吃太多啊。好的呀，你个阿婆包个粽仔有愛的味道，有愛个味道啊，所以又過好食，係無？好，啊，問候你个阿婆吼，啊，你還把你个粽仔拿出來分𠊎等人看呢。好，多謝你。 聽講吼，坤甸粽子有放蝦公。 哦，有放蝦公。 啊，放蝦公，細細細蝦公个。 哦。 乾蝦，乾蝦。 係無？ Udang kering。 哦，呀，欸，客家人呢，多數都有，因為無新鮮个蝦公，但係都會有放蝦米，那個叫蝦米。 蝦米，哦。 蝦米，好。好，欸，偉嘉出來了，偉嘉，你食了幾多隻粽呢？偉嘉食了幾多隻粽呢？ 兩隻。 哦，你就食兩隻哦。兩隻也不錯，阿姊食過多，阿姊過大哦。你食得鹹粽啊還係頭先个甜粽？ 兩個，兩個，老師。 啊，兩樣都食得。 兩樣个食得。 係，啊，老師問你話，你食个甜粽啊還係鹹粽？你可以這樣回答：𠊎食得甜个，鹹个也食得。啊，甜的也吃了，鹹的也吃了啊。啊，鹹个也食得，甜个也食得。 𠊎食个甜个係鹹个。 鹹个哦，鹹的就鹹个吼，有肉个，也或者你講話肉个吼，𠊎食得肉粽，也食得素粽吼，齋粽，無肉个就喊齋粽。 𠊎食个肉粽。 肉粽。 肉粽。 也食得甜粽。 也食得甜粽。 著。好。誒，偉英也出來了，偉英，你呢？你又食得幾多隻粽呢？ 恁多。 恁多，食到毋知飽啊，係吧？食到毋知飽啊，吃到忘記了，哦，係吧？哦，該你食得麼个粽个呢？ 甜个，鹹， 甜个，鹹个，辣个食得無？ 無辣个。 哦，無辣个。好，然後你食得麼个形狀个？麼个形狀个？頭先你个阿姊分𠊎看个吼，若係話，佢个阿婆包个，麼个形狀啊？ 我不懂啊。 麼个形狀分到若阿爸？ 啊。 Segitiga。 啊，segitiga客家話仰會講？ 三角。 三角形，係，三角粽，喊做三角形个吼。Segitiga喊三角，segi empat？ 角。 四角，係，segi lima？五角，係，就恁樣緊推等於啊，著欸。好，啊，你兜恁多姊妹吼，又食得甜个，又食得鹹个，又食得肉个，啊，然後有毋同个形狀个，吼，有三角个，有四角个，係無？啊，所以你看，你們過節啊，過節啊，過端午節就係十分高興个，係無？係吼，又有阿婆包片呢，看到吼，盡慣食，盡食啊，對吼，makan terus，毋係買个，kan bukan beli吼，阿婆yang buat，係無？好，客家話，我阿婆做的粽子，客家話怎麼說？ 𠊎婆做个粽。 係，吾婆婆，或者吾婆做个粽仔。來。來，你們三四姐妹一起說哦。吾婆做个粽仔。 吾婆做个粽仔。 吾 𠊎食个粽仔係𠊎阿婆，𠊎个阿婆吼，𠊎个阿婆做个，也可以吼。𠊎阿婆做个粽仔，啊到𠊎食个係阿婆个粽仔。來，多謝阿婆無？恁辛苦包哦，哎呀，恁辛苦包。你等人學，阿婆包个時候，有跈等來學無？ 無，老師。 哦，無，愛讀書係無？愛上課。哦，好，還有機會，阿婆有恁會，讓你過大个，阿婆係包粽个時候，也就學會了呀。啊。好，今就先學會來食，學恁會食到兩隻、三隻。好，多謝你等人出來分享。好，機會還有，還有別个地方个麼人食得个，來同𠊎等人分享一下。 老師，𠊎做个平常个粽呢，用豬肉碎。 哦， 恁樣去做豬肉碎。𠊎來炒，搞个講𠊎來炒，炒个歸料个，然後講𠊎來包咯，豬肉碎。還有今日𠊎做甜粽。 哦，分幾多日做哦？ 甜粽恁容易做。容易做甜粽，佢買个吼，該買水啊，鹼水。 鹼水係無？哦，佢也就方便吼，人家做便个鹼水。 有買便个，買便个，你毋使自家煮。 毋使自家煮。 哦，巴剎買，買好个自家先洗米，放一暗晡，放一暗，早上的時候再洗，洗了以後就放那個鹼水，那個水啊，撈下去，撈下去，放一下，放一下，過後包，包个用高壓鍋，高壓鍋，一個鐘頭啊。 恁會哦，好食無？ 好食，好食，𠊎分朋友。 哦，哎呀，你看。 如果你有假假个，我一定會送給你，因為水很遠。 哎，多謝，先多謝你先哈，就係頭先啦哈，藍太子哦，恁會哦，自家包，包到又還送朋友、送親戚哈，大家一下分享。 送給朋友吃嘛。 好，恁會，恁會，脫核無？你愛个啊？愛脫葉个無？毋會黏葉个，葉个吼。 脫葉，脫葉。 哦，好。 那星期我拍給你看吧。 啊，好的，啊，好，好，好，十分多謝，聽到你講就流口水哦。因為該鹼水粽个吼，其實恁多人都中意食，又恁香吼，然後又恁樣黏黏軟軟啊，食落去个糯米吼，恁香。 如果買很貴啊。 係啊， 小粒很小粒，多少一粒8000銀啊。 你自家曉做，就值得本錢，賺幾多錢，係無？ 係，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 自家賺便宜，你食恁飽。 係，著，著，著，麼个東西都係吼。當然，因為很多傳統个東西吼，大家一代接一代傳承下去，還曉得做。當然，今市面上也有賣个話，啊，大家就還過有機會食得到。好，多謝你分享啊。 多謝，多謝。 好，還有麼人來？恁多人啊，大家出來分享吼。毋係自家做，食得个，買來食也做得吼。買來食个你也可以出來講哎。好，李秘書，請慢生看還有麼人？ Khairi, Khairi Sugianto. Bu Mina. 食得都毋聲毋氣哦，大家啊，吼。來，無相干話，𠊎等人知，吼。你等人食得係仰仔个粽仔？ 鐵寧，鐵寧。 外島个吼，外島个朋友，願意來分享？ 啊，𠊎來。 哦。還吂打開，你个話筒還吂打開。 一般就從來就恁早買。 哦，你係學𠊎个老母啊？ 哎，老母島。 哦，老母島吼。哦，你該邊係恁早買？ 恁早買。 哦。 以前係老人家會做，自家做。佢就毋做个，無做个。 該你今年兩點食？ 啊，無食。 所以較傳承吼，就頭先𠊎正講个係，如果往日就依靠老人家會做，阿姆阿爸吼，兄弟姊妹有兜還過大年紀會做。如果係到毋會做个，然後市面上又無賣个話，啊，就較難傳承啊。較難。哦，但係今下吼，𠊎看中國个該兜賣啊，全中國都可以寄哦，佢還做到恁靚，同个月餅盒仔用一種恁个方法。啊，因為佢可以用較冷藏个包裝啊，佢費事啦還仰个吼。然後各个地方，再加上今可能因為佢个運輸啊，較發達个，一日啊，或者麼个，一兩日時間就可以到啊。哦，所以就該做到十分好个禮盒哦。哎，𠊎希望吼，印尼啊，係有恁个一項先例，還能夠做一年一次都好吼。毋至於話好像比方，各細地方个，你該个地方無人做个，就會變成無得食个吼。 泗水有，巴沙東有賣哦。 哎，泗水有，泗水有哦，大城市都還有。大城市毋係五月節个時候，平時都有賣。好，該希望看下先，嘿，還有人家會做个，你去發動一下吧，哎喲，大家好趕緊哦。好，也多謝你啊，希望明年个時候來泗水啊，或者去巴沙个時候，吼，啊，多食幾隻。 多謝。 好，多謝你。哎，所以就傳承啦，吼。小做，哎，該那日啊，藍太子吼，你愛把你个仰仔做个方法吼，教下大家。哎，哦，你分𠊎等看呢，哎喲，包到恁靚哦，該你个鹼水粽都恁大個哦。 嘿，𠊎自家包恁大。 哦，哎呀，啊，哇，恁靚，恁靚呀，人參物，物參人哦，啊，包到四角又恁香哦。 𠊎自家包个。 哦，哇，哇，哇，好，就係啊，啊，那你把你个仰仔包个麼个啊，吼，寫出來，哎，分𠊎等，因為你包个就可能較正宗个客家人个味道哦。 哎，𠊎包个，明日𠊎自家做。 哦，嘿，好，好，好，恁會傳承哦，就係。 好，多謝。 好，多謝你。哎呀，因為你也生呢，又也較有買吼，愛總是毋包，也較容易買到食。 哎。 好，看下先還有無人，各樣个地方个啊，外島个朋友來分享啊。 Bu Mina? Bu Mina, Irin, Yupin. 無相干，大家係毋使客氣，毋連食，如果係看到有你个地方个吼，也可以出來講哎。 Ervin, Teddy, Penny. 哦。 Sisa Yuti, Haryanto, Chin Hin. 無相干，自己知吧。好，愛講無？係愛，老師分時間分你等人，吼。也毋免就恁呢，𠊎等人頭先學个該兜，幾多隻粽个名字，大家再讀一次。 Ya, Ko Chin Hin, silakan. Ya, 老師。 哎，晚上好。 我廣東式个粽。 哦，廣東粽。 係，廣東粽，長个，長粽，長个。 哦。 底背有蝦米、鹹卵， 哦。 有綠豆，綠豆。 哦。 綠豆。 赤豆啊，還係綠豆？ 剝皮个。 哦，剝皮个綠豆。 恁好食。 哦，恁好食。你學哪位啊？請問一下。 𠊎係三寶龍。 哦，三寶龍，哦，三寶龍恁呢也潮話島內个人哦。哦，三寶龍个廣府粽啊，頭先，你喊你个大名，麼个名？ 𠊎喊，𠊎姓梁。 哦，姓梁。 振興。 振興，嘿，𠊎看到你幾多次誒，你都有來啊。你个客話啊，啊，你个客話啊， 毋開食品無相干啦，老師。 哦，無相干，出來分享啊，出來講啊，吼。𠊎你个客話啊，講到還恁好啊。啊，你个客話。三寶龍都係廣府粽係無？ 恁多福建粽，福建粽。 哦，福建粽，有客家粽無？ 客家粽，𠊎毋能夠分。 哦， 客家粽同那個廣東粽、福建粽，平常裡面就是肉跟鹹蛋。 哦，肉，啊，豬肉係無？ 係，豬肉。 哦，豬肉，仲个鹹蛋黃。 蛋黃。 香菇。 香菇，哦。 煏个肉。 哦，香菇有，香菇，蝦米。 蝦米。 蝦米，係。 有仰腸吼，有時候放仰腸。 係，講究个啊，又還放仰腸吼，又還放臘腸，或者臘肉一擺吼。好，無相干啊，就分毋出麼个地方吼，反正過節个時候有買來食个吼，就喊過節，係，就記得啊。該種个哦，啊，都會有鹹卵，有豬肉，有香菇，哦，就喊肉粽。 肉粽，多謝老師。 好，多謝你出來分享吼。三寶龍个梁先生吼，係吧？食个長形个吼，但係分毋出佢係麼个地方个人做个吼。無相干，因為學語愛一特別个吼，就頭先講个一特別个正分得出。學印尼个話，大家基本上好像廣東个啊、福建啊、客家个啊，大家都有个因為頭頭心臼或者妹仔又嫁到个，大家摎來摎去个話，都樣樣个口味都食得慣个。好，多謝你。 多謝老師。 還有麼人？食得粽个來話，大家人家知个。還有無？ 人家食粽个，佢毋會講啊。 毋得食粽个就講無出，感覺哦，係無？哎喲，恁多人毋得食粽个哦，會毋得過節哦，吼。 有可能，毋會講。 啊，同老師一樣哦，今年毋得食粽个哦，吼。但老師係分你畫，分你圖畫，分你看个哇，係無？好，無相干，該係恁呢，啊，毋愛出來講个，也無相干，係無啊？有陣時話，哎呀，食落去哦，都毋知仰來講个哦，吼。好，林秘書，該就幫𠊎等頭先呢，啊，粽个名詞幾多隻哦，大家來讀一下。正明年个時候愛選擇正較多吼，然後正好去買或者自家來做。好，來，老師帶等來，哈，大家人共下來一下讀，哈。蛋黃肉粽。 蛋黃肉粽。 蛋黃肉粽。 蛋黃肉。 好。五花肉粽。 五花肉。 五花肉粽。 五花肉粽吼，因為佢係五花肉哈。小米粽。 小米粽。 小米粽。 點心粽。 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 點心嘛，意思吼，點心粽。火腿粽。 火腿粽。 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 辣椒粽。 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 啊，辣个吼。啊，因為所有个𠊎兜客家人喊粽仔。 粽仔。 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 華語粽子哈，客家話粽仔。 粽仔。 粽仔。 佢仲喊鹼水粽。 鹼 水粽。 鹼水。 啊，裡面說咩鹽水粽，鹼水粽。 鹼水粽。 啊，鹼水就係一種海水啊，鹼水粽。 鹼水粽可以無，老師？ 啊？ 鹼水粽。 鹼水粽啊。 海水粽。 鹼水粽。 鹼水哦，麼个鹼？ 都鹼水粽啊，鹼水。還看過鹼水粽。 哦，鹼水粽。係。因為鹼水係福建話鹼水个意思。 鹼水，鹼水，鹼水。 福建話喊鹼吼，中文係鹼水，所以鹼水。𠊎兜人客家人喊灰水，因為佢就係用葉仔去燒到个灰做出來个水，所以就喊佢灰水吼。 哦。 福建話就喊鹼，其實就係鹼水个意思。 鹼水，鹼水還有，還是鹼水？鹼水，鹼， 鹼， 鹼水粽。 鹼水粽。 好，鹼水粽吼。也或者喊鹼水，等於話有人喊鹼水粽。 可以無啊？ 牛角。 牛角粽。 啊，牛角粽，因為佢个本肚好像牛角一樣，所以喊佢牛角粽。 牛角粽。 牛角粽。 啊，一種也係鹼水粽。 鹼水粽，粿粽啊。 鹼。 係粿粽。 粿粽。 啊，上面剛才的那個也是啊，改一下。 鹼水粽。 鹼水粽。因為大家都感覺食過吼。啊，大家都食過。鹼水粽，好，來，等下，鹼水粽，頭先老師講个吼，因為大家都食過，啊，佢食个時候，仰般形容佢好食？又佢無肉，又無麼个，還有客家話來講，佢仰般好食？ 愛放黃糖。 糖啊。 哦，愛放黃糖，沾黃糖。 沾黃色咯。 沾黃糖啊。 糖也可以啊。 沾白糖食咯。 哎，也有人沾白糖，著。還有呢？ 𠊎毋中意。 糖水。 𠊎毋中意。 哦，你毋中意就打，就恁樣食吼。有个人也沾放點紅糖去，哈。然後食个時候會感覺用客家話仰去形容佢？ 甜甜个啊，食起恁好食啊。 你自家做个當然知啊，吼。來，啊，其他个，就頭先𠊎話，佢食下去，跟住，跟住， 軟軟軟軟。 哦，客家話好快啦，已經咬咬軟軟。搖搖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 ， 搖搖潤潤， 搖潤潤，搖潤潤。 啊，對，如果下一次你講，分人家知，哎喲，比方話，分人家也係恁樣个感覺，係無？所以佢係毋知个話，你話佢啊，seperti makan apa？鹼水粽个感覺，搖搖潤潤。 搖搖潤潤。 哦。 搖潤潤。 啊，這個就是它的特點哦，就係佢个，這個該時啊，食落去搖搖潤潤。如果係肉粽，曉得恁樣無？曉得搖搖潤潤無？ 肉粽如果用糯米，用糯米，用糯米燒， 糯米也毋燒， 鹼水粽。 啊，糯米也毋燒，所以搖搖潤潤，因為佢就係有鹼水，正燒有恁樣个口感，著。好，藍太子話恁容易做哦，𠊎等人講你試啊，係。好，做會，這樣，啊，這樣自家動手啊，做會正有得食，係無啊？啊，還有小恁貴哦。好，來，下一隻。啊， 豪華粽。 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 呀，豪華係麼个意思啊？ 豪華。 豪華咯。 豪華綠色啊，吼。但如果好像，有的人可能毋知吼，也有可以話佢係海鮮粽，因為佢係seafood嘛，海鮮吼，海鮮粽，或者話佢豪華粽吼。因為佢係𠊎安佢个名字哦，吼。啊，所以看到佢，哇，有鮑魚哦，有恁多肉，有恁多樣式，啊，豪華粽啊。 豪華粽。 也可以話佢海鮮粽，因為佢有鮑魚，算係海鮮。 海鮮ada鮑魚。Apa itu, apa itu? Itu apa? 鮑魚，鮑魚係麼个？啊，鮑魚係麼个？鮑魚咯。 哦，鮑魚，著啊。有的人可能知客話仰講或者華語啊，鮑魚印尼文怎麼說？ Abalon。 哎，你也好，abalon係鮑魚。 鮑魚。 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 鮑魚，鮑魚。 好，下一張。 八寶粽。 八寶粽。啊。 八寶粽。 八寶粽，食過無？ 無食過。 哦。 八寶粽，其實也係好像一兜恁呢个，七八樣个，各種各種哦，該兜豆類，拿去煲粥，吼。 一年之一。 嘿，就喊八寶粽。 恁多八樣。 超過八樣，有時候會講毋止八樣吼。但係總名聲就喊佢八寶粽，這叫八寶粽。果係粽个就喊佢八寶粽。看起就是很好食哈。好，還有無？ 實在个好食。八寶粽。 頭先該種可能一般係因為恁多豆類个吼，都係好像齋个，就係甜个，甜粽來个吼，無有肉个。啊，這就鹹蛋黃，鹹蛋黃粽。 鹹蛋黃粽。 粽。 蛋黃，鹹。 鹹蛋黃就係該个，係咪？ 蛋黃。 Telur asin。 鹹 Telur asin ni. Pakai telur asin。 這个黃吼，kuning个啊，食咯，白色个無 關係。紅色，看樣這个黃。 鹹蛋黃。哎， 蛋黃呢 ？Putih个係麼个？ 白，白黃，白卵。 鹹蛋，哎，鹹蛋白。 蛋白。 蛋白，哦。平時係白个較鹹，黃無恁鹹吼，蛋黃無恁鹹。因為蛋黃所以有點沙沙个感覺，所以恁多人就中意。還有一隻，因為佢个黃色恁靚吼，一種哈，橙黃色吼，橙黃色，kuning orange，所以講下去恁靚个色。好，還有？佢總喊搣燥。 搣燥粽。 搣燥粽。 粽。糯米。 搣燥粽啊。搣燥好像係雜貨店个間擺有賣吼，但係佢个較少人家用吼。 紅棗啊。 毋係紅棗，紅棗係紅棗，一種係搣燥，搣燥个應該另外一種，毋係紅棗。啊，甜个，恁甜，好像有點像該个椰棗啊，kurma啊，有點像。 Kurma。Kurma，kurma。 有味道又毋多一樣，又毋多一樣吼，另外一種，係，另外一種哈。 搣燥粽。 啊，搣燥粽。 甜个。 好，甜个。好，還有無？23。還有係無？ 無。 哦，無欸。哦，好啊，這个就係人家客家話仰會講吼，包粽仔吼，包粽仔，或者裹粽。 裹粽。 裹，包裹，麼个意思？包裹。Bungkus，欸，包也係bungkus个意思，裹也係bungkus个意思。所以可以取佢其中一隻。該𠊎等人較老實个客家話就講裹粽，吼，裹粽仔，也或者可以講包粽仔。 包粽、裹粽。 如果你會中文的話，你就可以看哈，這個包裹的裹，你看衣服上面是一點一橫，下面是一嘛，把這個果，水果用衣服包起來，連著包，所以 包粽。 包粽仔，或者裹粽，吼，裹粽仔。你看他們包得很開心，係無？包得很開心。好，啊，因為包粽仔个頭喊麼个啊？客家話仰會講？ 竹葉。 竹葉仔。 竹葉。 欸，粽葉。 粽葉。 粽葉吼，粽葉。 有bacang粽葉。 粽葉，欸。那麼粽葉其實可能同李粽葉啊、大竹仔該種野竹仔葉仔有點相似吼，所以佢个味道有一種很特別，有點香香个。啊，佢拿來包，又健康，又有佢个香味，所以看到裹粽仔一定愛用粽葉。粽葉啊，好，粽葉。 粽葉。 老師，還有一種个，那個很長的，很像個pandan，很長的。 包仔豆無？ 包仔豆，該个大多數都裡背用糯米个，恁長个。 哦，這如果係用daun palem可以包無？ 係，像該个麼个，daun pandan个麼个，𠊎用長个。 恁香。 十分香。比粽葉又較香。 哦，比粽葉又較香吼。欸，印尼个粽葉都係找个，中國來个哦，聽講哦，印尼自家本身都無去採摘，應該也感覺有个吼。如果係有新鮮个粽葉个話，該佢包出來个粽仔又較香，吼。所以佢个好像佢看到个粽葉係麼个色个，係燙水燙過个吼，原本个粽葉應該係。 呀，滷過來呀，毋係滷過來恁難包啊，老師。 欸，著，著。所以，佢个係燥个粽葉，愛拿來煠過來，吼。 欸，煠過來，煠个又愛洗，洗過來再抹。 哦，係啊，如果係話粽葉毋新鮮个話，包出來也會臭毋好食，吼。好，今暗晡个包忒了無？最後還有，來，下背還有兩種啊，第大種啊，你秘書。好，特大吼，特別大个意思啊，特地太重。 地太重。 太重。有麼个，有麼个包啊？ 佢也係用粽葉啊，𠊎佢一層一層个恁呢緊剝等去啊。 恁多來用。 啊，佢不容易哦，做到恁大部啊。 愛蒸幾多久欸？ 愛蒸幾久欸啦？ 仰般得蒸啊？ 啊，就係你啊，毋知佢仰般去蒸啊。用該種可能大鑊个啊，十分大个鑊个去蒸，樣吧。所以不容易，毋係見人都曉做啊，毋係見人都曉做，ya semua orang bisa哦，啊，細个都毋曉做哦，更何況做大个哦。好，呀，就是給大家看一看嘛，哈，記得，哇，大个也有好食啊。 到大，到大。 啊，因為炒大个吼，聽講吼，佢个，masuk个麼个啊？Guinness Book。 嘿，Guinness哦，十分大个哦。 Guinness Book。 好，所以佢炒大，炒大个粽仔。 炒大个粽。 炒大係超級大个意思哈。頭先係特別大哈，特大，就pilih salah satu tulisan哈。那如果你話大粽，哦，大粽哦，就會恁大，但大到幾大个？超大，哦，超級大。好，該今暗晡介紹粽仔就到這仔啊，大家看飽了無？ 看飽了。 看飽，無食飽。 哦，無食飽，老師剛問的食飽了無？老師看夠了嗎？啊，看夠了無？哦， 飽。 有飽个人正有得食哦，𠊎等人係看飽个哈。 看飽个，還有好食。 好，多謝，十分多謝大家。 多謝老師。 老師。 多謝老師。 多謝老師，晚安。 晚安，晚安，下隻禮拜再見。 下禮拜。